శివుడు గొప్ప, విష్ణువు గొప్ప? అసలు మన పురాణ ఇతిహాసాలు ఎవరు గొప్ప అని చెప్పాయో తెలుసుకుందాం. క్షీరసాగర మథనం గురించి అందరికీ తెలిసిందే. దేవతలు, రాక్షసులు అమృతం కోసం మందర పర్వతాన్ని కవ్వంగా మరియు వాసుకి సర్పాన్ని తాడుగా చేసుకుని క్షీరసాగరాన్ని మథించారు. కాని మందర పర్వతం అత్యంత భారీగా ఉండటం వల్ల అది సముద్రంలో మునిగిపోయింది. ఆ సమయంలో దేవతలందరూ విష్ణుమూర్తిని ప్రార్థించారు. అప్పుడు విష్ణుమూర్తి కూర్మావతారాన్ని ధరించి పర్వతాన్ని సముద్ర ఉపరితలంపైకి తీసుకువచ్చి మధించడానికి వీలుగా ఆ పర్వతాన్ని తనపై మోశాడు. కాని పర్వతాన్ని మధించిన తర్వాత హాలాహలం పుట్టుకొచ్చినప్పుడు దాన్ని స్వీకరించే సామర్థ్యం ఎవ్వరికీ లేక దేవతలందరూ పరమశివుణ్ణి ప్రార్థించారు. వెంటనే శివుడు ఆ హాలాహలాన్ని తన గొంతులో నిక్షిప్తం చేసుకున్నాడు. అమృతం బయటకు వచ్చిన తర్వాత రాక్షసులు ఆ అమృతాన్ని స్వాధీనం చేసుకున్నారు. దిక్కుతోచని స్థితిలో ఉన్న దేవతలు మళ్లీ విష్ణుమూర్తి దగ్గరకు పరుగుపెట్టారు. ఆ సమయంలో విష్ణుమూర్తి మోహిని అవతారంలో రాక్షసుల దగ్గరకు వెళ్లి వాళ్లను మైమరిపించి అమృతాన్ని తీసుకువచ్చి దేవతలకు ఇచ్చాడు. మరొక సమయంలో శివుడు భస్మాసురుడికి వరమిచ్చి చిక్కుల్లో పడ్డప్పుడు విష్ణుమూర్తి మోహిని అవతారం దాల్చి పరమశివుణ్ణి కాపాడాడు. అదేవిధంగా బ్రహ్మదేవుడు విష్ణుమూర్తి మధ్య వైరం ఏర్పడినప్పుడు పరమశివుడు అగ్నిలింగం రూపం దాల్చి వారిద్దరికీ కనువిప్పు కలిగించాడు. ఇలా పరమశివుడు, విష్ణుమూర్తి వారి వారి సమయాల్లో వారి గొప్పతనాన్ని ప్రదర్శించారు. అసలు స్కాంద పురాణంలో శివుడికి, విష్ణువుకి ఎటువంటి భేదం లేదని సంక్షిప్తంగా చెప్పబడింది. అంతేకాకుండా శివకేశవులిద్దరికీ భేదం లేదని చెప్తూ ఒక శ్లోకం కూడా ప్రసిద్ధి చెందింది. ఈ శ్లోకం అర్థం ఏంటంటే, శివుని రూపమే విష్ణువు, అలాగే విష్ణువు యొక్క రూపమే శివుడు. శివుని హృదయంలో విష్ణువు కొలువై ఉంటాడు, అలాగే విష్ణువు హృదయమంతా శివుడే ఉంటాడు. విష్ణువు శివమయుడైనట్లుగానే శివుడు కూడా విష్ణుమయుడే. వీరిద్దరికీ భేదం చూపనంత వరకు నాకు శుభం మరియు ఆయుష్ కలుగుతాయి. దీన్ని బట్టి అర్థం చేసుకోవలసింది ఏంటంటే, శివకేశవులు ఇద్దరూ ఒకరి మనసులో ఒకరు కొలువయ్యున్నారు. మీరు విష్ణువుని దూషిస్తే శివుడి కోపానికి గురవుతారు, అలాగే శివుణ్ణి దూషిస్తే విష్ణువు ఆగ్రహానికి గురవ్వక తప్పదు. హరిహరాదులిద్దరూ ఒకే నాణానిపై ఉన్న బొమ్మ బొరుసులాంటివారు. రెండిటిలో ఏది లోపించినా ఆ నాణానికి విలువ ఉండదు. హరోం హరా.